শেষ। তাই আবার ইতা হুনাতো নায়। তাই আগে ভাত ঠিক করা লাগছে। তাইর বুঝি ভাত নষ্ট অই যায়। চিন্তা করতে নি কত বড় খবিস। আরে ভাই, আল্লায় দিলে বেশ কুন্তা অইছে না। খালি থুড়া ছিড়ছে রে ভাই। দেখি, ওই, ওই, অউ দেখা যার রে বো, ছিড়ি গেছে, বাক্কা জেগা নাই নি। ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? আছি রে ভাই বালা। মাশাআল্লাহ, মাশাআল্লাহ। এরে বাবাই, কাইলকুর ভূমিকম্প কেমন বুঝলায় বা? ইয়া আল্লাহ রে ভাই, ই কিতা কস? পুরা বুঝছি রে ভাই। পুরা বুঝছো নি? তুমার ক্ষতি উতি অইছে নি বা ভাই ভূমিকম্পে? না রে ভাই, ক্ষতি উতি বেশ অইছে না, বুঝছত নি? খুব বেশি ডরাইছি রে ভাই। ডরাইয়া রে ভাই, ডরার লাগিয়া বুঝছত নি? তার ছায়া পড়িয়া টুট টুটা কাটি গেছে। ই কিতা কও বা ভাই, টুটো কাটি গেছে নি? ওই, অউ তো দেখা যার, দেখি কানো। ওই বা, দেখরায় নি, অউ তো টুটো কালা দেখা যার। ইস, বড় ডরাইয়া দৌড় তুলছিলায় মনে কয় না নি? কইরা নি রে ভাই, ডরাইয়া হুশ বুদ্ধি গেছিল গি। আর দেখছত নি রে ভাই, কি জাত ভূমিকম্প দিছে। ডরর জ্বালায় বুঝছত নি? ও তুলিয়া গিয়া রে ভাই, এক তাস খাইছি। আর তাসর লগে টুট ছাড়ি গেছে। ও, খুব বেশি ডরাইছো না নি? ভাইরে, আমি হুদনা নাম বুঝছত নি। আখতা রে ভাই, বিছনা কাফা লাগাইছে। আমি তো কইয়ার আমার বেটিয়ে রাত ঘুম থাকি উঠতাম মরি। আমি উঠিয়া কইয়ার, "ওই, ইতা করিস না বে, আমি থুড়া ঘুমাই।" বাদে রে ভাই, চাইয়া দেখি কিওর বেটিয়ে রাইতো বৈশাল দের। চাইয়া দেখছো নি? ওরে ভাই, ও বিছনা থাকি উঠিয়া ফট করি ঘর থাকি বার অইছি রে ভাই। ভাইরে, আমি বারে বার অইয়া বুঝছত নি, বেটিরে ডাকতে কইলাম, কইলে বারো ভূমিকম্প দের। তাই রে ভাই, ইতা হুনাতো নায়। তাই আগে ভাত ঠিক করা লাগছে। তাইর বুঝি ভাত নষ্ট অই যায়। চিন্তা করতে নি কত বড় খবিস। ই কিতা কও বা ভাই, বৈশালর সময় তুমার বেটি ভাত ঠিক করাত লাগিছইন নি? ভাইরে, কি জাত বৈশাল দিছে দেখছত নি? আমার তো রে ভাই ডরাইয়া হুশ বুদ্ধি গেছে গি। আর তাই আছে ভাত ঠিক করাত। ইস রে বো, ই কিতা কও বা ভাই? গরলা উল্টিছে। তাই ভাত ঠিক করছে না, বার অই গেছে। ইয়া, ই কিতা কও বা ভাই, ঘর উল্টি গেছে নি? না, না, ঘরে যে তুলের আমার চলা। তো অউ গিয়া তাই বার অই গেছে। ও, অউ যেহেতু ঘরে লড়া মারছে, অউ সময় গিয়া তাইন ডরাইয়া বার অই গেছে, না নি? কয়, পয়লা বার অই না রে ভাই, ডাকতে ডাকতে। বাদর দিনকার সময় হরে বার অই আইছইন। আমি কইয়ার ঘর ইখানে ঝাড়া দিব, ঝাড়া দিব। কইলেও ঝাড়া দিত না, আর অখন ঝাড়া দিল হইলা। ও, ইতা পয়লা বুঝছইন না রে ভাই। আর ইতা ভূমিকম্প তো বা আস্তা বাংলাদেশে দিছে, কিতা কও? ওরে ভাই, কি জাত বৈশাল অকল দেখছো নি? আল্লাহ রে ভাই, বাঁচানির মালিক। আল্লাহ সবরে হেফাজতো রাখতা। ওই, ওই, ঠিক আছে রে বা, কি জাত ইয়ো দে, আল্লাহ বাঁচানির মালিক, কিতা কও, হি? আচ্ছা রে বাবাই, তুমার ইনো বেশি কাটছে নি বাবাই, তাস খাইয়া? আরে ভাই, আল্লায় দিলে বেশ কুন্তা অইছে না। খালি থুড়া ছিড়ছে রে ভাই। দেখি, ওই, ওই, অউ দেখা যার রে বো, ছিড়ি গেছে, বাক্কা জেগা নাই নি। খুব জোরে তাস খাইছি রে ভাই, ছিড়তো না যে। আচ্ছা, ডাক্তরেগু দেখাইয়া বুঝছো নি? ঔষধ থুড়া আনিয়া খাইলাইলে তো বেদনা উদনা থাকলে কমি যিবো। ওরে ভাই, ডাক্তরেগু দেখাইয়া ঔষধ খাইলিমু থুড়া। টেকা কানো পাইতাম রে ভাই? ইয়া আল্লাহ, ই কিতা কও? 3000 টেকা লাগে ডাক্তর দেখানিত। না বা, দূর, ইনো 10 টেকার যেছা জাত গুল্লি আনিয়া খাইলিলে অউখান লগালগ কমি যিবো, বুঝছো নি? প্যারাসিটামল এগু খাইলাইলেও। ও, তুমি কইরায় নি 3000 টেকা? ওরে ভাই, তে তো লইয়াইমু গিয়া ই ঔষধ বিকালে। আরো থুড়া ঘরর কষ্ট আছে রে ভাই, ওটা থুড়া লইমু। ওই, ওই, যাইও গি বিকালে, বুঝছো নি? গিয়া ঔষধ কিনি আনিলিও থুড়া, আনিয়া খাইলাইও, বুঝছো নি? আর কইরা খরচপাতি আনতায়, ঘররও খরচপাতি আনিলায়। আরে ভাই, এক কামে গিয়া দুই কাম অই গেল। ঘররও খরচপাতি আনিলাম, ঔষধ আনিলাম। সময়ও বাঁচবো রে ভাই। আচ্ছা, তে আর ভাই বালা থাকো, হ্যাঁ? ঔষধ উষধ গিয়া আনিয়া খাও, বুঝছো নি? আচ্ছা, তে আর ভাই বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।